รู้สึกว่าไวขึ้นเยอะ ก็ว่าสิขึ้นอีกนะครับ ก็เหลือไปเก็บงาน น้องเขาสิไปเก็บงานภายใน มันยังเหลวอยู่ เดี๋ยวเขาแก้ไขให้ ครับ นะครับ โอ้ย อยากเห็นหน้าช่างร้อย เออ ช่างร้อยนั่งอยู่นี่ นั่งอยู่แถวนั้นแม่นบ่ นี่ หม่องผู้หญิงยืนอยู่นี่ ว่าเดี๋ยวหน้าตู้ ไปสัมภาษณ์ช่างเบิ่งก่อน ครับ ใกล้จะเข้า ประชาชนตรงไหนก็ได้ นี่คือเรียบร้อยแล้วครับ 25 ท่านเท่านั้นนะคะ วันนี้เราแจกฟรี โอ้ ระบบใสแจ๋วเลย สวยๆ จากปุ๋ย เสียงกลางใสแจ๋วเลย บัตรประชาชนที่มีเลข 6 นะคะ อยู่ในบัตรประชาชน 25 ท่านนะคะ เดินมาที่บูธกิจกรรมนะคะ ที่บูธ 10 ใบครับ ปกติ 8 ใบครับพี่น้องครับ นะคะ 20 ท่านแรกเท่านั้นนะคะ เราแจกฟรีนะคะ เดินไปหน้างานเลยค่ะ ที่บูธกิจกรรมนะคะ แจกฟรี 20 ท่าน ฟังลำเพลินแล้วมันสะเวินหัวใจ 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 มาฮอดหลังเวทีแล้วครับพี่น้องครับ โอ้ เข้างานค่ำจักหน่อย มาฮอด 2 ทุ่ม 13 นาทีครับพี่น้อง มาพ้อพาเข้าพอดีครับนี่ ถ่ายคลิปไปถ่ายอยู่ ว่าคุณสุภาพลงให้ โอ้ แจ๋วเลย แจ๋วเลย ไฟเห็นผม มื้อนี้ได้เมนูหยังแน่ครับนี่คุณแม่สุภาพ บองปลาแดก ก้อยแมงนางงาม ก้อยเห็ด ก้อยเห็ดขมครับ อันนี้แม่นครับ หวกความ เมื่อกี้นี่จอดรถลงบ่ทันดับฮอดเครื่องครับนี่ เซใส่พาเข้าก่อนเลย หวกยั่วๆ ผักหลายๆ มีปลาแดกบองคุณ อันอยู่ในหม้อเนี่ยบักหลายหนึ่งครับ หวก ได้หวกมาใส่แล้วคุณแม่ สอน สอนอยู่ตลาด สอนได้ ไอ้ปากเขาใหญ่เป็นไงครับ สวัสดีครับ ไปหาหมอเป็นไงเนี่ย ไปหาหมอ หมอนะไม่ให้ยามากิน ตีไข้แน่ บอกแล้วของคนที่จะไปบืน ปีนหลังหะทอเลยแหละมาขึ้น ฝนตกแหละ ไข้แน่ละครับ ไข้แน่ละ ไข้แน่แล้วเนาะ เอาดีใจนำ ก้อยเห็ดขมครับ ป้าก้อยเห็ดขมวันนี้ ครับ แมงหนางามครับ อันนี้ก้อยแมงนางงาม แมงนางงามดิบๆ นี่บ่ แม่นๆ เกินไปค่าทอ ลองมึงจักคำก่อนนะ หาพ่อเหรอครับ ปลาถูหวกไหม กินแบบว่ายังจะบ่อยากจะได้มันแซ่บ ปลาถูหวกไม่แม่นละงามพอมันสิแม่ โอ้ นี่แจ๋วเลยนี่ แนวมักเลยนี่ พี่น้องครับนี่ โอ้ คนตายมาไหนมากินมาเบิ่งเดี๋ยว มาเด้อเนี่ยมาเนี่ย มุ่นหาไม่กินนะ มาตะมุ่นมันมา กินแล้วอยากกินหน่อยนิดนึง ปลาที่ปรารถนานะครับ นี่ว่าเป็นหยังเล่นใส่ผักหลาย ๆ หลายๆ หลายๆ เขาได้ตำรวจมันดีครับ ที่ไหนบ้างเขาก็เลย ครับ เยอะๆ ครับ แซ่บ เอาเรื่องมิตรไว้เมียปลาลูกควากบ่เนี่ย แม่นๆ เนี่ยได้ผมว่าได้กินของ ไปบั้งไฟเบิดมื้อว่ามันตายเขาว่าบ่เห็นเขาเที่ย เป็นที่ละ ไปบั้งสิคือแซ่บคักแซ่บแน่เนี่ย ฮ้อนๆ เลยครับพี่น้องเนี่ย อันนี้ก้อยเห็ดเผิ่ง สุดยอดว่ะ ปลาแดกบองอันนี้แม่ คือแบบบอง โอ้ สุดยอดเลย กินบ่ได้ดอกคันเอาเข้า นี่แน่นี่แม่ มาให้ ก้อยแมงนางงามไหม ก็มึงแซ่บดีก้อยแมงนางงามบักแซ่บเลย ที่เด็ด ที่เด็ด ก้อยแมงนางงามบ่ แมงนางงามดิบเลยเห็นบ่ แม่น ตักแกงๆ ใส่หน่อยเจ้าของบ้านนี่ ลองเบิ่งครับ โอ้ นี่ก็ปลาแดกบองนั่น บ้ารอบแรกของปีนี่กินก้อยแมงนางงามนี่คือเด็ดเลยวะ แซ่บดี บ่ได้ตั๋วครับ บ่ได้ตั๋ว พวกเฮ็ดเองเนี่ย พวกเฮ็ดเอง ตักเอง โอ้ ฝีมือวะ เกือบกินหอมไป ที่ไปเลยว่าแม่ เฮ็ดเบิ่งผม แม่นอาหารแซ่บเนาะ ไต่เขาอย่างนี้ โอ้โห ลงมาบ่ได้ถามว่ารถก็บ่ดับ รถบ่ให้ดับเลยครับเนี่ย เอา นั่นฮะ โอ้ ที่เด็ดแม่ก้อยแม่ มันเฮ็ดกับข้าวสุดยอด กินก้อยแมงนางงามหรอ หามหน้างามเด้อ หามหน้างาม ว่าจะกินเลย มันแซ่บอีหลีบ่เนี่ย ป้าแซ่บอีหลีพี่น้องครับ ว่าสิย่างไปสำรวจพื้นที่นี่ มาเจอพาเขาก่อนนี่มันก็แซ่บแต่ว่า เอาแค่นั้นแหละ เอาแค่นั้นเลย อาบน้ำไหน สุดยอดเลย อาบไหน อาบน้ำ ใกล้ๆ นึกว่าน้ำไหลมาพุ่นล่ะ มันเกี่ยวกัน ไหลมา ที่เด็ด ที่เด็ด วันนั้นเนี่ยเป็นตำรวจเอง ปลาก้อยแม่ ปกติบ่กล้ากินเด้ แม่นางงามดิบๆ แม่พี่น้องครับเนี่ย ก้อยแม่นางงามดิบๆ เลย อื้อหือ ว่าเนี่ย ว่าเนี่ย แซ่บกว่าก้อยกุ้ง แม่น บอกเลยว่าแซ่บกว่าก้อยกุ้ง มันได้ความหอม ความมัน ได้ธรรมชาติไหม ยังก้อยกุ้งก็ได้กลิ่นน้ำเนี่ย อากาศมาเห็นน้ำจิ้มแซ่บ แม่ก็เห็นน้ำเปล่าแซ่บ แม่ก็เห็นน้ำเปล่าแซ่บ สุดยอด สุดยอด ในบ้านก็มี เพิ่นได้กินมีมื้อนะ โอ้ย บ่ต้องพูดถึง แซ่บบ่เนียน แซ่บบ่เนียน ปลาแดกบองก็มีบ่ สุดยอดปลาแดกบองครับ ปลาแดกบองคุณแม่สุภาพที่เด็ดครับ บ่ต้องบอกถึงเลย แซ่บหมดเนาะ อยู่ได้เนี่ย ยังดียังวะ เอาจับ เดี๋ยวพัดเล่นมัน ก้อยแม่งแน่นอนแต่ว่า โอ้ย ย่องจังบัดเนี่ย ก้อยแม่นางงามไหม ตัวห้องกระเดื่องอะไรเพื่อนหน่อย มันไปกัน เอาอำนาจขึ้นมามา ขึ้นแท็กขึ้นมา สุดยอดว่าร่วมมิตรพวกครับเนี่ย แล้วผัดผักเนาะ ไว้ นี่ตัวนี้เอาได้เป็นผัก นวดผัก นวดผัก เอ้ย ครับ นวด ยังนี่มึงเอา ไม่ได้ มันนวด อีตู นวดผักปังมัน แซ่บ เห็นบ่ นี่ผักปังน้ำมัน นี่ยัง แซ่บมากอีหลี สุดยอดวะ สุดยอดตัว รวมมิตรเนาะ ตัวธรรมชาตินี่มันเป็นธรรมดา ถ้าได้ข้าวเจ้าเนาะ ที่เข้ากันบ่ กินกับข้าวเจ้า บ่เข้า บ่เข้ากันแล้วเนาะ กินอยู่ มันกินได้อยู่ มันยังกินบ่แซ่บ มันบ่ ข้าวเหนียว ข้าวเหนียว ของอีสานเนาะ มันต้องข้าวเหนียวเนาะ น้ำดื่มมาอีกดิ ฮะ น้ำดื่มมา น้ำดื่มมา สุดยอดครับ สุดยอดครับนี่ โอ้ย มักคัก ก้อยแม่นางงามไหม โอเค โอเค แม่ สมงัว แม่ สมงัว อันนี้แม่นยังก่อนเนี่ย ก้อยเห็ด ก้อยเห็ดขม กินเนาะ มันกินบ่ตัวอย่างมันยังบ่บาป ที่เมืองอะไร ก้อยเห็ดขมมาดิ มันต้องไม่เป็นเลียๆ เลียๆ เลียๆ แซ่บเพื่อน ก้อยเห็ดเผือก อันนี้ฝีมือน้อง เจ๊ แซ่บเพื่อน แซ่บเพื่อน สุดยอดครับพี่น้องครับ โอ้ แน่นอน แน่นอน ผักมันหลายเนาะ เทิงมันรวมมิตรเด้ เทิงฮวก เทิงฮวก เทิงแมงระงำ อ๋อ นี่ โอ้ย แต่ว่าบ้านเราไม่ว่าเห็นเป็นเทียบ ตุลา ธันวา มกรา กุมภา มีนา เห็ดก็แซ่บวะ เขาท่าวะ สุดยอดเลยพี่น้อง อันนี้ก้อยเห็ดวะเด้ เอาคำนี้พอแล้ว แซ่บ แซ่บสมอยากอยู่ เดี๋ยวค่ำนี้ก็สิไป อิ่มแล้วครับ อิ่มแล้วบัดนี้ เอา ขอบคุณแม่ครัวครับ สุดยอด ขอบคุณอาหารมื้อนี้นะครับ เดี๋ยวเราสิไปเดินสำรวจต่อครับ ว่ามื้อนี้หลังฮ้านหน้าเวทีเป็นแบบไหน รถลำโพงมาข้างเดียว เดียวคันเดียว ได้ยินข่าวรถลำโพงมาเรียบร้อยแล้ว แต่ว่ามาข้างเดียวกันนะ เป็นการมาเทสหรือมาทดสอบครับ โอ้ อิ่มแล้ว สุดยอดเลย อาหารมื้อนี้ เป็นมื้อที่ทีเด็ดมากๆ เลย เดี๋ยวเราไปสำรวจเบิ่งทางด้านหน้าเวทีครับ เอา อิ่มเรียบร้อย ขอบคุณคุณแม่สุภาพครับผม ค่ะ ขอบคุณค่ะ อาหารหลังฮ้านยามเย็นมื้อนี้สุดยอดอีหลี เนี่ยครับ บรรยากาศสดๆ ครับ ทางด้านหลังเวที จากบ้านนาเหล้าครับ ตำบลหนองไฮ อำเภอวาปีปทุมครับ จังหวัดมหาสารคาม หลังจากที่เมื่อคืนครับ เฮาเล่นอยู่อำเภอโคกโพธิ์ชัยครับ ตอนนี้เฮาก็เดินทางมาต่อครับนี่ เดี๋ยวถ้าไปเบิ่งทางด้านผลงาน ตอนนี้กำลังมิกเสียงอยู่ครับนี่ สงสัยระบบสิช้านำ รถไฮดรอลิกมาช้าก็เลยติดตั้งช้านะครับ บ่ทันลงล็อก ตรงนี้บอก มาปูสาดไว้หลายแล้วครับนี่ เบิ่งการจองเสื่อจองสาดครับนี่ เต็มทางด้านหน้าเวทีแล้วครับ โอ้ เอฟซีแล้วนะ โอ้ ครับ มานะครับ สวัสดีครับ โอ้ สุดยอด สุดยอด แสดงว่าเอฟซีตัวจริงนะครับ ตอนนี้เอฟซีปูเสื่อปูสาดนะครับ แหม ตอนนี้เฮามา นี่แหละครับ รถลำโพงไฮดรอลิกครับ เดี๋ยวมื้ออื่นหนุ่มโจสิมาเก็บภาพยามเว็นให้เบิ่งครับ เดี๋ยวต้องมีการปรับย้ายเคลื่อนที่กันแบบใดครับ นี่แหละครับ หน้าตาสดๆ ครับนี่ ส่วนผู้สนับสนุนก็อยู่หม่องเก่าครับ แต่ว่าหม่องนี้ยังโล่งจึงอยู่สิอยู่ครับนี่ ปกติตู้เบสเฮาสิตั้งอยู่นี่ครับนี่ แต่ว่าตอนนี้เฮายับมาบ่ได้เพราะว่าค่ารถนะครับ เพราะว่าโครงสร้างของเวทีได้ออกแบบมาตอนแรกก็คือเป็นตู้นะครับ เดี๋ยวต้องมีการแก้ไขกันครับ อันนี้คือว่าหม่องนี้โล่ง แล้วหม่องนี้ก็โล่งอีกครับนี่ แต่ว่าหน้าเวทีก็เลี้ยวมา โอเคครับ หน้าเวทีเลี้ยวมาเป็นที่เลยนะครับนี่ นี่ครับ ไปนี่ครับ ดึงผ้าลงอีกเลยจ้อย ดึงผ้าลง ผ้าลงแบบนี้เลย สวัสดีครับ สวัสดีครับ เอฟซีบ่นี่ ครับผม เอา สวัสดีครับ สวัสดีครับ อันไหนวะครับ หมานบ่มื้อนี้ มื้อนี้บ่ นี้เอฟซีกำลังทยอยเข้ามาครับ กำลังทดสอบระบบ นี่เป็นการทดสอบระบบเสียงครับของทีมงานการแสดงของสุดยอดแชมป์ลำเพลินเงินล้านร่วมฐานครับ สาวน้อยเพชรบ้านแพง ก่อนอื่นก็ต้องขอกราบนมัสการไปยังพระเดชพระคุณท่านหลวงพ่อพระสงฆ์ทุกๆ รูป พระเถรานุเถระ ครับ สวัสดีครับพี่น้องชาวบ้านนาเหล้า มีการเก็บตั๋วครับวันนี้ มีการเก็บตั๋วครับ สงสัยบัตรละ 100 บาทครับ ทุกหอทุกคนทุกแห่งครับ ก็ได้ดีใจกับพี่น้องที่มีโอกาส ได้มายามพี่ยามน้องชาววาปีปทุม พี่น้องชาวโซนทางปทุมรัตต์ พี่น้องชาวจตุ พี่น้องชาวอำเภอเมือง ศรีสมเด็จ คิดว่าคนสิหลายครับ และ พี่น้องครับ ไกลๆ ครับ มหาสารคาม ร้อยเอ็ด มื้อนี้เนาะ ได้ทำดีใจครับพี่น้อง ที่ได้มายามพี่ยามน้อง เดี๋ยวสัมภาษณ์ ขอบคุณท่านการแสดงครับ ของสุดยอดแชมป์ลำเพลิน สวัสดีครับ ช่างไพ สวัสดีครับ โอ้ เพิ่งเดินทางมาฮอด ชั้นหนึ่งเดียว สุดยอด สุดยอดเลยครับ แฟนเพลงเตยเสด็จถึงนาทีที่สุดท้าย ส่งมอบความสุข มาฮอดค่ำมืดเปิดตาก่อนแล้ว บ่ทันเลย จังว่าบ่ทัน บ่เป็นหยัง เดี๋ยว เดี๋ยวมื้ออื่น หัวใจ ทีมงานช่างเขาก็อยู่นี่อยู่ ช่างร้อยก็วันกลับ ช่างร้อยก็อยู่นี่อยู่บ่ครับ อยู่ นั่งอยู่เกิด นั่งอยู่หน้าตู้พอดีเลย ใช้ชุดสำรอง เอาบ่ แม่แกก็สิมา พ่อกลับมา เอาช่างร้อยคน เนื่องจากว่าเอาไปประกอบกับรถ พอแล้ว เหล็กใหม่นะครับ วันนี้ มาส่งตู้เลย ได้มา เดี๋ยวจะสร้างสุพจน์ สุพจน์อยู่ยโส ของพี่น้องนะครับ ฟัง เป็นไงครับ มื้อนี้เป็นการเอามาทดสอบ เอามาทดสอบ 5 นาทีเสร็จ แล้วจักอีกจักมื้อสองมื้อนี่ แม่น สุด 4-5 นาทีแหละ ประกอบให้เสร็จสิ้นนะครับ กับฤดูกาลที่จะถึงนี้ แต่ว่าดีอยู่ ดีอยู่ รู้สึกว่าไวขึ้นเยอะ ก็ว่าสิขึ้นอีกนะครับ ก็เหลือไปเก็บงาน น้องเขาจะไปเก็บงานภายใน มันยังเหลวอยู่ เดี๋ยวเขาแก้ไขให้ ครับ โอ้ย อยากเห็นหน้าช่างร้อยเลย ช่างร้อยนั่งอยู่นี่ นั่งอยู่แถวนั้นแม่นบ่ นี่ หม่องผู้หญิงยืนอยู่นี่ ว่าเดี๋ยวหน้าตู้ ไปสัมภาษณ์ช่างเบิ่งก่อน ครับ เพราะว่าเดี๋ยวมื้ออื่น มื้ออื่นรถคันนี้ก็ต้องได้ไปเอา ไป ไปคือเก่า ถ้าก็ไปข้างเดียว โอ้ เป็นหยังก็แก้ปัญหาไปซะก่อน แม่น ถือว่าเอามาเทส เอามาเทส คือไฮดรอลิกเรียบร้อยหมดแล้ว เหลือเก็บภายในให้มันแข็งแกร่งแค่นั้น ครับ แต่ว่ามื้อนี้เอามาลองคันหนึ่งก่อน เอามาลอง เอาละ เดี๋ยวมื้ออื่นสิได้ให้แฟนคลับเบิ่งแบบชัด คือรู้สึกว่า 300 รับได้ เพราะว่ามัน 5 นาทีจบ ไปฮอดยกปั๊บขึ้นเลยนะ ดังเลย โซฟาสองข้างเนี่ย ขนาดเลยทุกหน้าเวที ครับผม เวที เอฟซีเป็นทางไปขอถ่ายดูได้ไหม นะครับ ก็สิมากนั่นแล้วยอดอยู่ร่วมกันมื้อนี้นะครับ ระยะทางก็บ่ไกลครับพี่น้อง แต่ยากนำอยู่ ครับ สวัสดีครับ ป้า เอฟซีแม่ อ่ะ คือมาเทียบสองข้าง ข้างนี่มาซ่า ข้างนี่ซักล้ออยู่ ใช้เวลาพอสมควร โอ้ แต่ว่าจะเป็นไฮดรอลิกสองคันมาฮอดจอด โอ้ 10 นาที เอา 5 นาที ก็ข้างละ 5 นาที ภารกิจ เสียงนี่สบายๆ รู้สึกว่าจนได้หยุดนี่ว่างงเลย สู้ต่อไปกับชีวิตของคนอีสานบ้านเฮา แต่รถบ่ได้รอไปเลย เดี๋ยวหัวมาช่างร้อยก็เปลี่ยนให้ หัวรอคือเก่า ครับ เดี๋ยวจะเก็บสียังใหม่หมดนั่นแหละ เกี่ยวเข้ามาสิ บ้านเขา สุดยอด สุดยอด เอามื้อนี้ลองฟังเสียงมันก็เสียง โอเค แม่น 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 ก็คือเก่า จังหวัดศรีสะเกษครับพี่น้อง อ่ะ อันนี้ระบบเสียงกลางแหลมเฮา ชุดเก่าเฮา เบส ชุดเก่า ชุดเก่า ครับ มีเพิ่ม มีเพิ่ม ครับ ที่ให้ ถือว่าเฮาเซาชุดสำรองมาหลายงานแล้ว โอ้ 10 งาน มื้อนี้มาเป็นของเฮาแล้ว แจ๋วแล้วครับพี่น้องครับ วันนี้ แม่น แม่น ทุกสิ่งทุกอย่าง นะครับ ขึ้นมาปกติมันนั่นแหละ ขึ้นมาปกติแล้ว เดี๋ยวเฮามารอลุ้นกัน นะครับ เรามีสิ่งดีๆ นะครับ เมื่อกี้มิกซ์เสียงไปแล้ว ถือว่าปกติป่ะครับ ปกติ เรามีไปซอยน้องเกษม ไปซอยทุกสิ่งทุกอย่างดีมากคือกันนะ ลูกเบียร์กันโอเค ขอบคุณชุดสำรองที่ผ่านมา แม่น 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 ดี นะครับ ดี บัดนี้เข้าสู่โหมด เข้าสู่โหมดของเครื่องเสียงระบบเฮาแล้วบัดนี้ ช่างไพมงคลสตูดิโอ โดยวันเสกบัดนี้ ของแถมอีกมากมาย โอเค โชคดีสำหรับที่ของมาหอดมาถึงกันก่อน เดี๋ยวจะไปหาช่างร้อยก่อนเลย ก็รีบเร่งระวายกันสู่ภายในกันเลยนะครับ อีกไม่กี่อึดใจ ตอนนี้เหลืออยู่เพียงประมาณจัก 10-20 นาทีเท่านั้นนะครับ ผลงานการแสดงจะสิเริ่มขึ้นแล้วนะครับ 3 ทุ่มตรง ตอนนี้ 2 ทุ่มกว่าๆ กันไปแล้ว ค่อนเคิ่งกันไปแล้วเนาะนะครับ กับบริษัทคำคูณศรีสุขจำกัดนะครับ เรามีสิ่งดีๆ จะมอบให้กับบริษัทไวออนประเทศไทย ผลิตภัณฑ์น้ำยาล้างจาน โกล ระบบเสียงของสาวน้อยเพชรแพงโดยตรงแล้วครับ พร้อมกับปุ๋ยมรกตตรารุ่งอรุณ เพิ่มพูนกำไรเกษตรกรทั่วไทยใช้ปุ๋ยรุ่งอรุณ อ่ะ แต่พร้อมแล้ว เฮามีหยังให้พี่ให้น้องมื้อนี้ เอาลูกสาว เอารับหน้าที่ต่อครับ ขอบคุณค่ะ กราบเรียนคณะกรรมการผู้จัดงานนะคะ แล้วก็สวัสดีพ่อแม่พี่น้องนะคะ ชาวอำเภอวาปีปทุม และพี่น้องจังหวัดใกล้เคียงทุกท่านด้วยนะคะ สำหรับวันนี้ค่ะ กับผู้สนับสนุนนะคะ เราอย่างเป็นทางการ วันนี้กับปุ๋ยรุ่งอรุณ เรามีสิ่งดีๆ มากมายเลยนะคะ มาฝากพ่อแม่พี่น้องนะคะ ชาวเกษตรกรทุกท่านเลยนะคะ ที่บอกว่าทำไร่ทำนาหรือว่าทำสวนก็ดีนะคะ นี่ สวัสดีครับ สวัสดีครับ มาพ้อโตแล้วครับ นี่ เชิญ เชิญครับ มีเสื้อนะคะ ปุ๋ยรุ่งอรุณนะคะ ขอโทษ ช่างน้อย ขอมาค่ำจักหน่อย แบบนี้ค่ะ ไปจุดบั้งไฟ กติกาง่ายๆ เลยนะคะ อายุ ช่างน้อย 20 ปีขึ้นไป นะคะ มีบัตรประชาชนนะคะ วันนี้พกบัตรประชาชนที่มีเลข 6 อยู่ในบัตรประชาชนตรงไหนก็ได้ 25 ท่านเท่านั้นนะคะ วันนี้เราแจกฟรี โอ้ ระบบใสแจ๋วเลย สวยๆ จากปุ๋ย เสียงกลางใสแจ๋วเลย บัตรประชาชนที่มีเลข 6 นะคะ อยู่ในบัตรประชาชน 25 ท่านนะคะ เดินมาที่บูธกิจกรรมนะคะ ที่บูธ 10 ใบครับ ปกติ 8 ใบครับพี่น้องครับ นะคะ 20 ท่านแรกเท่านั้นนะคะ เราแจกฟรีนะคะ เดินไปหน้างานเลยค่ะ ที่บูธกิจกรรมนะคะ แจกฟรี 20 ท่านนะคะ แม่ไม่ได้พกบัตรประชาชนมาเหรอคะ นะครับ ถือว่าโอเคครับ 20 ท่านนะคะ เป็นจังได๋ครับ เมื่อกี้มายกขึ้นมาแล้วมีอุปสรรคหยังบ่ มีการติดข้อง มีการขัดข้องหยังบ่ครับ บ่มีครับ บ่มีครับ บ่มีบ่ครับ บ่มีเลยครับ เพราะเฮาเทสอยู่โรงแล้วแม่นบ่ แม่นครับ อยู่โรงรถแล้ว เทสกระแทก เทสอันนั้น เทสนี่เบิดแล้วครับ พกบัตรประชาชนที่มีเลข 6 นะคะ ลุงโจมาค่ำจักหน่อย เดี๋ยวมื้ออื่น มื้ออื่นสิเจาะยามเว็นให้เบิ่งเลย ยามเว็นให้เบิ่งเลยว่าติครับ แม่นครับ แต่ว่ามาแล้วก่อนขึ้นหนึ่งคันก่อน ครับผม อยู่เอามาเทสก่อน มาเทสก่อนครับ มาเทสก่อน มีใครมี สรุปแล้วคือ ถ้าไม่มีอะไรเปลี่ยนแปลงก็คือโอเค ใช้งานได้ 100 เปอร์เซ็นต์ ไม่มีเลยเหรอ เลข 6 อยู่ในบัตรประชาชน ครับ นะคะ เดี๋ยวมาก่อน หาไปเวลาเปิด เวลาเล่น หากาเบสกระแทก หากาอันนั้นอันนี้สะเทือนรถหรืออันนั้นนี่นั่นนั่น ผมก็สิไปซ้อมเบิ่งตลอดครับ ครับ ผมก็สิไปเบิ่งตลอด แจกรอบนี้นะ 25 ท่าน มื้อนี้ถือว่าช่างมาส่งฮอดหม่องเลย แม่นครับ มาดูแลอย่างใกล้ชิดงานแรก 25 ท่าน เสื้อสวยๆ นะ ก็ฝึกสอนให้ 299 บาท งานคนยังนำแน่เหรอครับ เลยค่ะ งานเจ้าคือสิหลายเนาะบัดนี้ โอ้ย สุดยอดเลย สำเร็จ พี่น้องครับ ช่างอู่ช่างร้อยนะครับ ช่างร้อยการช่างเนาะ อู่ร้อยการช่างครับ อู่ร้อยการช่างอยู่หม่องใดก่อน อยู่เส้นถนน เส้นเอ้ย โพนทองครับ ก่อนจะถึงสนามบินประมาณ สุดยอดเลย 2 กิโลครับ เอาให้เครดิตช่างร้อยกับช่างสุพจน์เนาะ ครับผม นะครับ ผู้ร่วมมือกัน ครับ ร่วมมือกัน เสื้อสวยๆ นะคะ จากปุ๋ยรุ่งอรุณ วันนี้เรามีมาแจกถึง ไฮโดรลิกครับ มื้อนี้ถือว่าเป็นมื้อแรก นะคะ ครับ มูลค่า เดี๋ยวน้องโจมื้ออื่นสิมาเจาะให้พี่น้องเบิ่ง เราไม่ได้มาแจกเสื้ออย่างเดียวนะคะ เรายังมีในส่วนของกระเป๋านะคะ สวยๆ จากปุ๋ยรุ่งอรุณมาแจกให้ด้วยนะคะ แต่เดี๋ยวเราสักครู่นะคะ ตอนนี้ ถือว่ามาเบิ่งหมอลำพร้อม มาเบิ่งหมอลำพร้อม มานะคะ ใครที่บอกว่าวันนี้ไม่ได้พกบัตรประชาชนไม่เป็นไรนะคะ เรายังมีในส่วนของ เอาขอบคุณช่างร้อยเด้อ ครับ ครับ ขอบคุณช่างร้อย พี่น้อง สวยๆ ช่างร้อยเนี่ย สุดยอด เสร็จสรรพเรียบร้อยแล้ว เป็นคันหนึ่ง คันหนึ่งเป็นไงครับ ที่ 1 กับวันที่ 16 นะคะ ตามมา เตรียมไว้ใส่ได้ ตามมาติดๆ นี่แหละครับ เร็วๆ นี่เนาะ เร็วๆ นี่แหละครับ นะครับ พี่น้องครับ หลังจากที่แก้ไขในส่วนที่มันขัดข้องนะครับ มื้อนี้ถือว่า เกษตรกรทั่วไทยใช้ มาส่งพร้อมแล้วก็มาสังเกตการณ์พร้อม สังเกตการณ์พร้อมว่าเป็นไง วันนี้ไม่ได้พกบัตรประชาชน เอาขอบคุณช่างร้อยครับ มื้อนี้นั่งอยู่นี่เนาะ นี่เนาะ นี่เลย ล่ะ สุดยอดเลย ถือมาแจกให้ด้วย เอา เดี๋ยวพ้อกันครับ ช่างร้อยครับ สุดยอดครับ ใครที่มีสีเขียวอยู่ในตัวนะคะ อู่ร้อยการช่างครับพี่น้องครับ ใครที่มีสีเขียวอยู่ในตัว เดินมารับฟรีทันทีเลย 50 ท่านเท่านั้นนะคะ 50 ท่าน ทั้งคุณกระแจกฟรีครับ เลยนะคะ กับพัดลมมือถือนะคะ ผู้สนับสนุนครับ ขอที่มีสีเขียวอยู่ในร่างกายตรงไหนก็ได้ แบงค์ 20 ก็ได้นะคะ ที่เป็นสีเขียว นี่แหละครับพี่น้องครับนี่ 5 นาทีเท่านั้น วันนี้ในการติดตั้งมาเขาท่าเถอะวะ นะครับ ใครที่มีสีเขียวนะคะ อยู่ในร่างกายมาหาหนูฝั่งนี้เลยนะคะ ที่บูธกิจกรรมนะคะ ด้านนี้เรามีพัดลมมือถือมาแจกให้ฟรีด้วย 50 เครื่อง เดี๋ยวมื้ออื่นนะครับ 15 มาเบิ่ง เจาะเบิ่งทั้งด้านระบบเลยครับเนี่ย ทุกระบบเลย สีเขียวนะคะ บริเวณไหนก็ได้ นะครับ เดี๋ยวมื้ออื่นนะครับ มื้อนี้เอาส่ำนี้ก่อนเนาะครับ พอหอมปากหอมคอ เดี๋ยวมื้ออื่นสิมาคลิปแบบเต็มๆ ยามเว็นครับนี่ กับรถลำโพงระบบไฮดรอลิกนะครับ ไม่เปลืองค่าไฟด้วยนะคะ รุ่นนี้แจกฟรี 50 เครื่อง นี่ส่วนทางด้านหลังเวทีครับนี่ หมอลำเฮาก็อยู่เต็นท์ไผเต็นท์มันจังซี่แหละครับนี่ นะคะ ของแจกของแถมของเราวันนี้ค่ะ รอเวลาแสดงครับ แจกอยู่บนเวทีนะคะ มากับอีก ขอบคุณสำหรับการติดตาม ขอบคุณสำหรับการรับชมในคลิปนี้ครับ โอ้ย สุดยอด ถือว่าแบบผจญภัยครับ มันต้องลุยนะครับ หนุ่มโจมันต้องลุยเด้ นักข่าว นักข่าวหรืออยากเห็นพี่น้องได้สัมผัสอย่างใกล้ชิดนะครับ เฮาต้องลุยนะครับ อยากให้พี่น้องเบิ่งแบบมีความสุขในการรับชมในช่องสาวน้อยเพชรบ้านแพง ผู้ใดบ่ได้กดติดตาม กดติดตามได้เลย ตอนนี้ 445,000 คนติดตามแล้วนะครับ เข้ามากดติดตามซอยกันนะครับ เร่งซอยกันเพื่อสิให้ฮอด 500,000 คนติดตาม ทางนั้น ถ้าฮอด 500,000 ที่เฮาฉลองกันวันปิดวง ก็คือวันปิดฤดูกาลของฤดูกาลนี้ก็คือวันที่ 29 มิถุนายนครับ ซึ่งเป็นวันเกิดของหนุ่มโจ เรียนเชิญบรรดาเอฟซีเด้อพี่น้องเด้อ มาร่วมปิดฤดูกาลด้วยกันที่บ้านแพง ตำบลแพง อำเภอโกสุมพิสัย จังหวัดมหาสารคาม กดติดตามพี่น้องครับ ให้ฮอด 500,000 คนติดตามครับ เฮาสิได้ฉลองกันบนเวที คลิปนี้เอาซะนี่ คลิปหน้าพ้อกันใหม่ สวัสดีครับ